เอามาเบิ่งงัวก็มาเจอเห็ดปวกเนาะ เห็ดปวกฝูงหนึ่ง สบายดี สบายดีท่านผู้ชม มื้อนี้ช่องของซุมเฮาก็บ่ได้ออกไปไส พากันอยู่บ้านอยู่ช่องเนาะ อยู่ทางหลวงพระบางคือเก่า แต่ว่ามื้อนี้มีคลิปเด็ดๆ มาให้ท่านผู้ชมได้รับชม จากทีมงานของพวกเฮาอยู่ทางเมืองซำเหนือ แขวงหัวพันเนาะ ช่วงนี้ฤดูฝน ทุกคนฮอดวันที่วันเสาร์แล้วก็ต้องเข้าป่าเนาะ เข้าป่านี่จะไปเจอหยังช่วงฤดูฝนเนาะ ช่วงนี้อาหารรสเลิศนั่นก็คือเห็ดเนาะ ส่วนจะเป็นแนวใดนั่นไปรับชมพร้อมๆ กันเลย หมู่ของเฮาส่งคลิปมาให้เบิ่ง เขาเจ้าบอกว่าไปเจอแจ็คพอต เจออาหารรสเลิศอยู่ในกลางป่าในช่วงขณะที่ไปหางัวเนาะ ไปเบิ่งกันเลย ตัดภาพเข้ามาที่บรรยากาศทุ่งหญ้าภูเขา เขียวสวยงามเนาะ ตัวนี้ก็คือสามสี่หน่วยภูนี่เป็นทุ่งหญ้า เป็นของทุ่งหญ้าทีมงานของซุมเฮาที่ปลูกไว้เพื่อเลี้ยงงัวโดยเฉพาะเนาะท่านผู้ชม และทางลุ่มนั่นก็เป็นทุ่งหญ้า มีน้ำห้วยไหลผ่าน บรรยากาศดีดีเนาะ ซุมเฮาเบิ่ง ซุมเฮาก็จนอยากไปนำพู้นแหละ ความคัก ถ้าดีหน่อยนึงนี่ปลูกตูบใส่หม่องนี่ นี่เป็นหม่องชมวิวดีที่สุด ปลูกตูบท่านผู้ชม เอาไว้วันอาทิตย์วันเสาร์นี่ พวกเฮาพากันมาตั้งแคมป์ นอนป่า ล่าสัตว์ หาเห็ดยามฤดูฝน คือยามนี้นะ โอ้ คือสิหลายเนาะ ขนาดบ่ตั้งใจหานะ มื้อนี้เขาเจ้ายังเจอแจ็คพอตใหญ่แล้วเนาะ แต่ให้ท่านผู้ชมติดตาม ติดตามไปเรื่อยๆ อีกจักหน่อยหนึ่งเขาก็สิออกจากสวนหญ้าตัวนี้ ขึ้นป่า เพื่อจะไปซอกหางัวควายตื่มเนาะ แล้วเขาบอกว่าเขาสิเจอกลุ่มเห็ดปวก ดงเห็ดปวก โอ้ ดอกใดยาวเป็น 2-3 คืบว่าซั่นท่านผู้ชม เดี๋ยวเฮาติดตามเขาไปเรื่อยๆ เนาะ ว่ามันสิเป็นจั่งใด อีกจักหน่อยหนึ่ง โอ้ บรรยากาศได้ดีว่ะ มีทุ่งน้ำ มีหนองปลา มีไร่มีนาอยู่ทางลุ่ม ทางเทิงนี่ก็เป็นฟาร์มงัวสิ โอ้ บรรยากาศมันได้ท่านผู้ชมเว้ย เลี้ยงงัวเลี้ยงควาย ถ้าจะให้ดีนะ ปลูกสะลงสะลีพร้อมเนาะท่านผู้ชม แต่ว่าอันนี้มันเป็นทุ่งหญ้าสวนหญ้าเขาเจ้าเฮ็ดไว้ให้งัวให้ควายเนาะ แต่บางคนนี่เขาเจ้าก็เฮ็ดไร่เฮ็ดนายามนี้นะ แต่ว่าทีมงานของซุมเฮา หมู่ของซุมเฮานี่เขาเจ้าบ่เฮ็ดไร่ เขาเจ้าปลูกแต่หญ้าไว้เลี้ยงงัวของเขาเจ้าเนาะ จะบอกวิธีให้นะท่านผู้ชม ถ้าใผอยากเลี้ยงงัวเลี้ยงควาย ให้มันคุ้น มันเชื่อฟัง มียาดีเนาะ มีของดีชนิดหนึ่ง ที่ว่าให้งัวให้ควายเพียงแต่กินเทื่อเดียวนะ กินเพียงเทื่อเดียว ติดใจจนฮอดมื้อตายท่านผู้ชมเนาะ ของดีชนิดนี้นะ ทุกหลังคาเฮือน ทุกเฮือนครัวเนาะ มีหมดเกือบว่าทั่วโลกซ้ำนะ ต้องมีของสิ่งนี้ไว้ติดเฮือนเนาะ หรือว่าเฮาสิออกไปหากินตามภูตามผา ไปท่งไปนาไปสวน ต้องได้เอาตัวนี้ติดตัวไปเนาะ เพราะเป็นของที่สำคัญที่สุด เวลาเฮาครัวกินนี่ขาดบ่ได้เนาะท่านผู้ชม บางคนก็เอาตัวนี้ไปแช่น้ำให้กิน บางคนก็เอาใส่ถุงยางแล้วไปห้อยไว้ ให้งัวให้ควายมาเลียกินเนาะ แต่สมัยข้าพเจ้านี่ตอนยังน้อย ตอนยังอยู่บ้านนอกนี่ เอาถอกใส่อุ้งมือ แล้วแบมือออก เฮาเอิ้นใส่งัวใส่ควายนี่ งัวควายนี่ฮู้โลดว่า เฮาสิเอาหยังให้มันกิน มันสิแล่นมาหาเลยท่านผู้ชมเนาะ ของสิ่งนั้นก็คือ นี่ก็เป็น เกลือเนาะพี่น้อง เกลือที่เฮากินทุกมื้อนั่นแหละ เป็นคอกงัว จากงัวควายที่โตใดบ่คุ้น โตใดแห่ โตใดมักฮ้ายมักซนสิ เอาเกลือให้กินนี่ คุ้นบัดเดียว เซาฮ้ายบัดเดียวท่านผู้ชม บ่เชื่อไปเฮ็ดเบิ่งเด้อเนาะ ลองไปเฮ็ดเบิ่งท่านผู้ชมเอ้ย เอา มื้อนี้เฮาก็สิย่างขึ้นเทิงภูไปซอกงัวอีกสามสี่โตนะท่านผู้ชม เดี๋ยวไปเจอกันที่เทิงภูเลยท่านผู้ชม ว่าเฮาสิเจอหยังเนาะ เอามาเบิ่งงัวก็มาเจอเห็ดปวกเนาะ เห็ดปวกฝูงหนึ่ง นี่ก็ โอ้ ท่านผู้ชมเอ้ย ดงเห็ดปวก ตั้งแต่เกิดมากัน ทางเฮาก็ยังบ่เคยเจอแบบนี้จักเทื่อใด ปวก โอ้ย ปวก ก็อุดมสมบูรณ์ขนาด ซอกงัวอยู่ดีๆ ดันทะลุมาเจอแบบนี้ท่านผู้ชมเอ้ย โอ้ สุดยอด เห็ดปวกทั้งนั้น ดอกได้เป็นคืบๆ ปลายเบิ่งแหม เก็บได้กองหนึ่งแล้วอยู่หั่นน่ะ ออกจากจุดหว่างกี้นี่ เฮาก็มาเจออีกแล้วนี่ท่านผู้ชมนี่ อยู่นี่อีกดอกหนึ่งเนาะ อยู่ทางในฮั้วเหล็กหนามนี่นะ นี่ ดอกนี้ดอกใหญ่ แต่ว่าดอกนี้น่าจะเกิดหลายมื้อละ โอ้ อุดมสมบูรณ์ขนาด เมืองซำเหนือ แขวงหัวพัน ท่านผู้ชมเอ้ย เบิ่งแหม โอ้ ดอกบักใหญ่ เดี๋ยวคลิปนี้ก็น่าจะเอาไว้ส่ำนี้แหละท่านผู้ชม เดี๋ยวไปมัดงัวมัดควายแล้วก็สิกลับบ้านก่อน ฝากกดไลค์กดแชร์ได้เด้อท่านผู้ชมเด้อ